안녕하세요. 축구장이 라이브 시간이 돌아왔습니다. 오늘은 정우원 해설위원이 목요일 날 정순주 마님하고 라이브 하기로 했고요. 오늘 너무 추워서 못 온답니다. 농담이고 오늘 일정이 있어서 못 왔고 날이 너무 추워졌네요. 그렇죠? 한 그저께까지는 또 날이 괜찮더니 따뜻하더니 갑자기 또 추워졌습니다. 새벽에 영하 10도가 아래로 떨어지는 그런 추운 날씨이기 때문에 건강 관리 잘 하시고, 저는 한번 감기를 좀 크게 앓았기 때문에 이번 감기가 독감이 또 많이 아파요. 열도 나고 많이 아픕니다. 여러분들 감기 조심하시고 마스크 쓰고 다니셔야 돼요. 웬만하면. 파마한 것 같다고요? 파마한 게 아니고 왁스를 이렇게 해갖고 이렇게 대충 막 이렇게 했더니, 제가 원래 머리는 약간 반곱슬이에요. 약간 반곱슬. 그러다 보니까 이렇게 머리가 이렇게 그렇게 보일 수도 있습니다. 첼시는 주앙 펠릭스 밀란에 갔더라고요. 첼시는 지금 선수단 정리들을 올 시즌에 다시 이렇게 좀 하고 있어요. 이번 겨울에. 그래서 임대들을 지금 많이 보냈습니다. 펠릭스만 간 게 아니고요. 첼시는 엄청 임대를 많이 보냈어요. 그래서 베이가부터 해서 유벤투스로 임대 보내고, 또 치루엘 선수도 크리스탈 팰리스 임대 가고, 디사시도 또 임대 가고, 다 임대 많이 갔습니다. 디사시는 아스톤 빌라로 갔어요, 임대를. 주앙 팰리스 임대 갔고, 추커메카 또 임대 갔고, 도르트문트로 임대들 많이 보냈습니다. 그래서 선수단 임대 보내서 정리를 이제 하려고, 장기 계약자들이 많아서 팔기가 힘들어요. 그래서 약간 이제 스쿼드 자체의 방대함을 한 번 더 살짝 치는 정도, 그런 정도로 정리를 했기 때문에 첼시는 지난번 시간에도 얘기를 했지만 문제가 좀 많습니다. 그 선수들 말씀드렸지만 장기 할부로 이적료를 끊었기 때문에, 그렇기 때문에 그 이적료를 매년 할부로 내야 되거든요. 여러분들 무슨 가전제품이나 이런 거, 예를 들어서 결혼한다. 근데 혼수로 가전제품을 전부 다 할부로 다 끊었어. 그러면 그거 써야 돼요, 계속. 근데 그거 갑자기 조금 안 좋고 마음에 안 들고 그래서 팔려 그래 봐요. 근데 팔아도 저거는 할부는 계속 내야 되잖아요. 그리고 또 다른 거 살라 그러면 그 돈 또 들어가고, 새로. 그렇죠? 근데 기존에 샀던 거 할부는 또 계속 내야 되고, 카드 돌려막기도 아니고, 장기 계약은 약간 그런 폐해가 있습니다. 그래서 이적 시장, 그 첼시의 그 폭풍 영입을 하던 구단주 바뀌고, 이적 시장 초반에 제가 말씀드렸지만, 그 유럽 이적 시장에서 물론 장기 계약의 장점도 일부 볼 수는 있지만, 그 선수들이 이제 일부 몇몇 선수들이 팔지 못하는 악성 재고가 될 때 망해가지고, 당장 무드릭 선수는 도핑 문제 때문에 지금 출전도 못 하잖아요. 그런 것들이 문제가 되는 거예요. 그래서 오랜 축구 역사에서 장기 계약을 하지 않던 이유가 있죠. 그 장기 계약을 생각 안 한 건 아니거든요. PC 마스터님 감사하고, 항상 들어오시는 우리 한국의 포거스님 정말 감사하고, 최윤수님 지난 시간에는 안 들어오시더니 오늘 다시 오셨네. 최윤수님도 너무 감사합니다. 지난 시간에는 고향 설 때문에 고향 가셨었나 봐요. 피를로 안드레아님도 감사하고요. 그러게요. PC 마스터님은 토트넘 얘기하시고, 마티스 테일 선수를 데려왔어요. 그리고 드라구신이 십자인대 파열. 그러니까요. 큰일 났습니다. 그래서 토트넘 같은 경우도 원래는
뭐 우도기도 부상 중이고 뭐 여러모로 센터백 왼쪽 수비 이쪽이 뭐 조금 문제가 되고 그랬는데 지난 경기는 스펜스 선수가 엄청 잘했어요. 그러다가 우도기도 이제 좀 복귀를 또 할 수가 있기 때문에 그러다 보니까 거기다 드라구신 또 이 부상으로 떨어졌죠. 그러니까 지금 케빈 단소 영입했습니다. 케빈 단소. 네. 왼발잡이 아니고 오른발로. 단소가 그렇죠. 그렇게 이제 마지막 이적 시장 앞두고 몇몇 선수들 후보로 둔 옵션 그 1, 2, 3 뭐 이런 선수 있다가 구단 상황이 조금 변화가 생기면 바로 트는 거죠. 네. 그래가지고 뭐 하이제킹도 하고 그다음에 막판에 미리 선협상을 해놨던 거 그대로 다시 들고 들어가서 합시다. 네. 이래갖고 이제 계약을 체결하는 경우도 많습니다. 어쨌든 오늘 아침이죠. 한 8시쯤으로 8시? 그쯤이겠죠? 네. 겨울 이적 시장 종료가 됐습니다. JJ님 첼시 4위 축하드립니다. 네. 첼시는 네. 먼저 골을 넣으면 안 돼. 네. 그러면은 관리가 안 돼요. 네. 그럼 승점 드랍을 해요. 먼저 먹어야 돼. 쫓아가는 건 잘해. 네. 먼저 먹고 쫓아가는 건 잘합니다. 네. 어제 역전승을 했죠. 그래서 먼저 먹고. 먼저 넣으면 안 돼요. 네. 어린애들이 많아서 관리가 안 돼요. 관리. 리산드로 마르티네즈도 부상이에요. 네. 아이고 참. 다쳐서 이 들것에 실려나가는 장면이 너무 안타까웠습니다. 임정빈님, 정빈이구나. 아, 새해 복 많이 받아. 역시 우리 갑부집 아들이라 3만 원씩. 네. 첼시는 확실한 건 한 명 안 사고 그 돈으로 4, 5명 삼. 네. 유망주 정책이기 때문에 지금 20대 초반 선수들 주구장창 영입을 하고 있습니다. 계속. 올 시즌에 첼시가 30살 넘은 선수가 뛴 경기가 한 명도 없어요. 네. 30살 넘은 선수가 경기 뛰지 않은 유일한 팀이에요. 한 경기라도. 네. 뛰지 않은 유일한 팀이에요. 젊은 팀이죠. 매우 젊은 팀입니다. 한국의 퍼거스님 정말 감사합니다. 시티가 조심해야 될 게 아스날이 박주영 영입했을 때 패닉바이하고도 리그 4위였던 것 같은데 패닉바이 산 거 효과 볼지 의문이네요. 맨유는 또 지고 시티는 왜 뜬금없어. 그러니까요. 뭐 이거 지금 아모린 감독도 이것저것 다 해보고 있잖아요. 코비 마이누를 또 폴스나인처럼 쓰고 지난 경기는 코비 메이누. 네. 메이누입니다, 발음이. 참 어려운 그 적응기를 보내고 있습니다. 이렇게 사실은 처음에 들어와서 팀 만들기가 쉽지가 않은 거고요. 시티 같은 경우가 이번에 퍼거슨 님이 말씀해 주신 대로 돈을 제일 많이 썼죠. 네. 딴 팀들은 임대로 이렇게 그런가 하면 지금 여러 가지로 또 재정적인 부분을 관리를 해줘야 되기 때문에 규정에 의해서 그런 부분을 여름에 또 영입도 많이 하고 이런 팀들은 돈을 많이 쓰기가 겨울에 사실 쉽지 않은 구조예요. 이제는. 예? 그래서 예를 들어서 빌라도 사실은 영입을 이번 겨울에 잘 했잖아요. 네. 임대로 지금 좋은 선수도 많이 들었어요. 아센시오도 데리고 왔어요. 파리에서. 레시포드도 뭐 간 거 아시겠지만 레시포드도 임대 후 뭐 이적 조건이 옵션이 있나요? 이렇게 해서 레시포드도 갔고 디사시도 가고 이렇게 임대로 다 데려오지만 시티는 지금 이적입니다. 이적. 네. 그래서 시티 같은 경우는 사실은 이번 겨울 이적 시장이 다른 팀으로 치면 여름 이적 시장을 뒤늦게 지금 소잃고 여름 이적 시장 지금 지출한 거예요. 네. 사실상 그렇게 봐도 무방합니다. 그만큼 지난 시즌부터 스몰 문제가 됐던 부분이 살짝 가려져 있었거든요. 성적으로. 네, 사실은 경기 내용에서 문제가 됐던 부분들이 가려져 있었고 역습 허용 시에
수비에서 체킹을 해는 능력, 그리고 수비에서 슈팅을 허용하는 그런 부분들이 사실은 지난 시즌 후반기, 뭐 최근 근래에 들어서 조금씩 점진적으로 늘고 있었기 때문에, 그래도 성적이 나왔었기 때문에 CT의 수뇌부들은 그래, 요걸로 또 한번 해보세요. 잘하잖아요. 요렇게 줘도. 네. 요 스몰 스쿼드로도 잘 하잖아요. 그냥 간 거죠. 그러다가 이제 한꺼번에 모든 일이 그런 것 같습니다. 뭐 댐도 이제 작은 구멍에서 예? 무언가 터지면은 문제가 물거지듯이 모든 문제가 하나 터지기 시작하면은 걷잡을 수 없이 문제가 됐던 부분들이 다 불거지는 게 인생의 순리 같습니다. 그거는 구단도 마찬가지고 우리 건강을 조심해야 될 여러분들도 마찬가지입니다. 건강도 그래요. 건강이 잠재되어 있는 그런 리스크들이 조금씩 생기다가 한 번 딱 걸리면 팍 하고 한꺼번에 퍼집니다. 네. 그러면서 한꺼번에 암도 마찬가지예요. 조용히 있다가 갑자기 뭐 이틀 만에 돌아가시는 분들이 있고 그렇잖아요. 그런 것처럼 그런 겁니다. 그래서 저는 그렇게 생각해요. 시티는 올 시즌의 기록을 보면 퍼거슨님 이적 시장 최고는 래시포드 임대인 것 같습니다. 네. 가서 잘해서 이적료. 대신 또 안토니도가 떠났죠. 맨유는. 가서 베티스가 갖고 잘했죠, 경기. 네. 가면 다 잘해. 네. 딴 데 가면 다 잘해요. 첼시 선수들도 이탈리아 무대 이런 데 가면은 다 잘해. 가자마자 잘해요. 네. 프리미어리그가 그래서 빡센 데인가? 네. 프리미어리그 보면은 다른 그 프리미어리그 선수들 이탈리아 세리아나 이런 데서 이렇게 임대나 이적 시켜가지고 바로 가면은 사실 세리아 입장에서 보면 용병이잖아요. 잉글랜드 프리미어리그에서 온 용병. 그렇잖아요. 세리아 팬들도 사실 프리미어리그 많이 본다 그래요. 거기 중계를 또 많이 해주기 때문에. 그래서 프리미어리그에서 보던 선수가 왔네? 용병인 거예요. 다 보면은 대전 프리미어리그에서 대전 못 받고 맨날 욕 먹고 너 나가 맨날 욕 들다가 거기 가갖고 와 해주니까 자신감 생기는 거죠. 내가 중심인가 보다 이러고. 네. 그렇죠? 맨시티는 지난 경기 아스날 원정도 1대5로 크게 졌습니다. 네. 요즘 경기 맨시티 특히 이번에 영입을 많이 했는데 뭐가 제일 크게 보여요? 보면 4백 수비, 센터백 보좌해줄 홀딩이 없어요. 네. 중앙 수비형 미드필더가 없다니까요, 지금. 시티는 역습 허용하면 아무리 뭐 코바치치든 뭐 진짜 귄도안이든 베르나르도 실바든 허리에 받쳐놔도 이 선수들 성향 자체가 일단 피지컬적으로 수비형 미드필더도 아닐 뿐더러 아무리 거기서 중심을 잡고 6번처럼 조율을 하라 그래도 전진을 하는 스타일들이에요. 스타일 자체들이 그런데요, 뭐. 네. 차라리 해서 저는 예를 들어서 뭐 센터백 중에 스톤스나 이런 선수라도 수비형 미드필더로 놔야 되는 상황 아닌가 싶은데 펩 가르디올라 감독은 여전히 아직까지는 그 고집이 좀 있어요. 일단 가는 거예요. 그러다가 계속 뭐 수비에서 문제를 드러내잖아요. 수비 전환되면 일단 스몰 스쿼드잖아요. 그러니까 거기다 부상자들이 또 뭐 후벤 디아스부터 해갖고 로드리부터 다 중심 축을 잡아줘야 될 그 허리라인의 수비의 핵심들이 지금 빠져 있다 보니까 다른 선수들 계속 돌려야 되고, 네. 유럽 대항전은 또 챔피언스리그 계속 치러야 되고, 스몰 스쿼드라서 로테이션을 확 돌리기가 쉽지가 않고, 그런 상황에서 선수들 기동력이 저하되니까 1차적으로 많은 숫자가 평상시처럼 공격 가세를 하는데 소유권 잃으면 바로 팀 압박으로 그걸 예전보다는 다시 또 압박을 해서 뺏어내거나
다시 높은 위치에서 끊어내거나 이런 게 있었기 때문에 CT가 높은 위치에서 계속 상대를 누르고 작업을 할 수 있었어요. 근데 지금은 선수들이 그걸 못해요. 왜? 못 뛰어요. 흉내는 딱 내는데 다 템포가 느리니까 그냥 공 방출돼서 역습 띡띡띡 허용하는 거예요. 그러면 중앙이 텅 비죠. 네. 그러면 센터백들만 죽어나는 거예요. 풀백들 조금 올라가 있으면 그러면 센터백 2명만 남아가지고 으아 어떻게 해야 돼 이러다가 틱틱틱 하면 그냥 먹는 거고, 포백 있어도 라인 그냥 포백 라인만 남아가지고 그대로. 다른 팀들은 요즘에 전체적으로 피지컬 기동력을 다 중시하기 때문에 CT 만나면 전부 다 그런 빠른 선수들, 그 다음에 한꺼번에 3명, 4명이 역습을 취하는 훈련들을 하고 게임 플랜을 짜고 들어가기 때문에 문제가 되죠. 근데 예를 들어서 홀딩이라도 한 명 이렇게 있으면 으아 이러고 버텨준단 말이에요. 거기서 조금 지연을 해주거나 버텨주거나. 근데 그것도 안 되고. 네. 그러니까 실점하는 거 보세요. 요즘에 보면은 뭐 다 지난 아스날전도 그렇지만 뻥뻥뻥 옆으로 뚫리고, 네. 파티한테 찬스 왔네? 홀딩도 없어요. 그러니까 스톤스 선수가 나가질 못했어요. 중거리 공간이 뻑 있는데 나가야 되는데 나가지 못해 그냥 뽕 슈팅 맞고 골 허용하고 계속 그렇습니다. 그렇기 때문에 천사들을 부탁해님이 모든 스포츠가 그렇지만 축구는 정말 체력과 스피드가 더 중요한 것 같습니다. 그렇죠. 아주 중요합니다. 피지컬적인 부분이 특히 현대 축구는 더 중요해지고 있기 때문에 그런 트랜지션 상황에서의 어떤 기동력과 압박, 네. 이게 지금 너무나도 중요합니다. 현대 축구에서는. 근데 지금 거기서부터 문제를 많이 드러냈어요. 팀의 에너지와 연관이 되어 있는 부분이죠. 거기다가 본인들 공격할 때도 역습 시야의 어떤 역습의 속도, 그 부분도 역시 빠르게 가져가질 못하고요. 네. 그리고 상대가 빌드업을 할 때 1차 압박, 그 기동력도 안 되고요. 지금 많은 문제점들이 불거진 상황에서 결국은 도저히 안 되겠다. 네. 영입을 이렇게 하는 겁니다. 지금 겨울이 젖상에 한꺼번에. 수비죠, 무조건. 수비 쪽이 일단 우선이에요. 수비가 지금 문제가 많기 때문에. 제가 이거 앞두고 살짝 기록을 지금 찾아왔어요. 경기당 실점, 올 시즌입니다. 올 시즌 경기당 실점이 1.47이에요. 펩 감독 CT 부임하고 다른 시즌하고 비교했을 때 압도적으로 높아졌어요. 지금 경기당 실점 비율이. 경기당 슈팅 허용이 10.1. 이것도 CT가 다른 시즌하고 비교했을 때 압도적으로 지금 많아졌어요. 그 다음에 슈팅 XG 값 허용률 경기당 1.37. 이것도 역시 엄청 많아졌습니다. 펩 감독 커리어에서 역사상 올 시즌이 수비 수치가 적당히 낮아져야 되는데 너무 낮아지고 있어요. 네. 그러니까 지금 맨시티는 축구라는 거는 수비가 일단 우선이에요. 수비가 돼야 밸런스가 살고 전체적인 트랜지션에서 수비가 중심이 돼서 그것을 잡아줘야 됩니다. 결국은 영입을 해야겠죠. 그래서 지금 영입을 했습니다. 일단 가장 중요했던 부분, 저는 개인적으로, 다른 분들은 어떻게 생각할지 모르겠는데 저는 개인적으로 무조건 허리였기 때문에 막판까지 왜 허리를 영입을 못하고 있지? 지금 계속 그랬는데 결국 영입했습니다. 니코 곤잘레스. 네. 포르투에서 니코 곤잘레스를 영입했습니다. 4,990만 파운드. 급하기 때문에 이제 돈을 좀 많이 써야 돼요. 네. 돈을 많이 써야 올 거 아닙니까? 니코 곤잘레스 데려왔습니다. 네. 전체적으로 그 허리 라인에 뭐 코바치치랑 같이 쓸지 윈도안이랑 쓸지 뭐 잘 모르겠습니다만 어쨌든 허리 라인에 이러한 선수 한 명이 지금 들어왔던 것 자체가 23살 젊은 선수고요. 네. 바르셀로나 시절에 이미 뭐 팬들이 잘 아시는 그 니코 곤잘레스 맞습니다. 라마시아 출신. 네. 그래서 이미 어린 나이에
3년 전, 뭐 4년 전, 2021, 22 시즌 뭐 이럴 때 벌써 바르셀로나에서 1군에서 많이 뛰었었죠. 니코 곤잘레스. 그때는 아직은 이제 잠재성이 완전히 터지다고 보기는 힘든 시기였고요. 단점도 많이 드러났던 그런 시기였고, 발렌시아 그 다음 시즌 임대 가서도 그랬습니다, 사실은. 근데 지금 포르투에 와서의 제가 유럽 대항전이나 이런 느낌을 보면 많이 성장을 했습니다. 네. 성장세가 뚜렷하게 보이는 중앙 미드필더 중에 한 명입니다. 니코 곤잘레스. 그래서 제가 볼 때는 괜찮은 영입 같습니다, 일단. 기본적으로는 이 선수가 홀딩 역할도 하면서 또 공격 가세 시에 박스 투 박스 역량을 또 가지고 있습니다. 네. 기본기가 상당히 좋고요. 그다음에 기본적으로 상대 압박이나 이런 부분, 패스, 무브먼트 혹은 본인의 기술로 탈압박을 할 수 있는 그런 능력 다 가지고 있습니다. 그리고 피지컬적으로 많이 좋아졌더라고요, 보니까. 피지컬. 뭐 여러 가지, 그거는 이제 노하우가 같이 겸비된 본인의 피지컬이 신체적으로 올라가는 거랑 경기를 풀면서 어떻게 몸싸움을 해야 되는지를 익히는 노하우랑 뭐 여러 부분들이 이제 같이 경험을 통해서 상승이 됐기 때문에 그런 부분들까지 좋아졌기 때문에 수비력 같이 좋아지고 있고, 포르투갈 리그는 수준이 너무 낮지 않나요? 네. 그렇게 땡땡님이 여쭤보시는데, 그거는 뭐 선수마다 다른 것 같아요. 네. 포르투갈 리그에서 와서 프리미어리그에서, 근데 제가 보면은 다른 변방 리그, 포르투갈 리그는 사실 변방 리그에서는 그래도 그 세 팀, 예? 벤피카, 스포팅 리스본, 포르투는 좋은 선수들이 워낙 많은 팀이고요. 그리고 다른 그 팀 같은 기준은 다른 변방 리그랑 비교하기에는 그래도 검증된 요원들이 많습니다. 네. 그렇기 때문에 확률적으로 프리미어리그에서 성공하는 케이스가 많잖아요. 그 출신들이, 그쪽 출신들이 세 팀. 그러니까 거상이 되고, 거상이 되려면은 성공이 돼야 돼요. 그러니까 자꾸 저 팀에서 될 것 같더니 성공하니까 비싸게 줄 수 있는 거예요. JH 정님이 누가 포르투갈 리그를 변방이라 함? 그렇죠. 네. 그러니까 예를 들어서 뭐 변방의 기준을 빅5 리그 아니면 다 변방이다 이러면 변방이라 할 수 있지만 사실 그렇게 불리기에는 네. 워낙 포르투갈 리그의 강팀들 수준이 높고요. 그리고 거기서 배출된 선수들, 좋은 유스 시스템, 체계적인 그런 시스템에서 성장한 선수들이 상당히 수준이 높습니다. 인구 대비해서. 그래서 니코 곤잘레스는 제가 볼 때 상당히 좋은 영입니다. 그래서 지금 허리 라인에 데브라이너도 뭐 내려올 수 있고 3미들일 경우에는, 그리고 귄도안, 사실 두 선수는 이제 계약 기간이 이제 다음 시즌에 끝나잖아요. 그래서 뭐 재계약을 할지 어떻게 할지 모르겠지만 이 선수들의 그 다음도 봐야 된다는 얘기예요. 네, 데브라이너, 귄도안 이런 선수들은 나이도 많고, 그리고 코바치치 있고 니코 곤잘레스 있고 향후에 로드리가 이제 복귀하면 로드리 이런 선수들이 있죠. 오라일리도 있나? 네. 지금 그래서 사실은 3미들을 기준으로 봤을 때 더블 스쿼드는 돼야 되는 거예요. 1군으로 넣을 수 있는, 돌릴 수 있는 더블 스쿼드 6명 이상은 돼야 된다는 얘기입니다. 그래야 이제 부상자들이 생기더라도 그런 부분들을 커버할 수 있고요. 장규진님, 아스날은 스켈리, 와네리, 은와네리, 네, 영입한 걸로. 루이스 켈리, 은와네리. 어린 선수들이 맨시티전 다 골을 넣었는데, 네. 점점 이제 저렇게 젊은 어린 선수들, 시스템들이 지금 유스 키우는 시스템들이 워낙 좋아지고 있고, 스카우팅하는 그런 시스템도 좋아졌어요. 네. 각 지역마다 유스 선수들이 거기서 어린 시절에 이미
B클럽에서 유스 선수를 다시 스카우트 해갖고 거기서부터 또 키우는 시스템이 좋아져서 과거에 비해서는 조금 더 연령이 어린 선수들이 더 빨리 성장하는 케이스들이 요즘에 많습니다. 네. 은화네리 같은 선수 정말 어린데 지금 기량 엄청 좋잖아요. 그런 것처럼 뭐 지금 다른 얘기로 좀 샜습니다만, 그리고 나서 맨시티가 이번 겨울에 사실 다른 팀들 돈 쓴 거 거의 합치면 맨시티랑 비슷하죠. 네, 그만큼 돈을 많이 썼습니다. 그래서 수비 쪽에 홀딩 니코 혼잘레스 영입했고, 그다음에 센터백 우즈베키스탄의 김민재, 후사노프 영입을 했습니다. 잠재성이 아주 뛰어난 그러한 센터백입니다. 후사노프. 랑스에서 내려왔습니다. 3,350만 파운드. 이 선수도 한테도 돈을 많이 들였어요. 첫 경기 때 선수들 이렇게 서갖고 쫙 일렬로 서서 대기하는데 얼굴 내가 딱 봤는데 후사노프 완전 얼었더라고요. 그 데뷔전 때. 토트넘전이었나요? 네. 아, 첼시전. 네, 첼시 토트넘전이 아니고 첼시전 때 완전 얼어가지고 딱 얼타고 있다가 경기 시작하고 나서 네, 실책 있었죠. 연속으로 실책 있었어요. 네, 처음에 전진 패스 하나 넣고 그 다음에 계속 실책했었어요. 2번인가 연속으로. 그 다음에 그래갖고 실책해서 마두에키가 골 넣고. 후사노프. 근데 제가 볼 때는 이 선수는 지금 나이가 아직 어리고요. 큰 무대 경험이 적기 때문에 와서 좀 긴장을 많이 했던 것 같은데 실력은 좋은 선수입니다. 네, 그거 이겨내야죠. 그래서 아마 이제 첫 경기 그거 보고 펩이 조금 뭐랄까요, 적응할 수 있는 시간을 줘야겠구나 이렇게 생각했을 거예요. 후사노프는 돈을 많이 주고 데려왔지만. 그래서 지금 수비진들이 혹시 이제 복귀하는 상황 봐서 간혹 기회를 주면서 조금씩 경험을 쌓게 하는 아마 그런 단계로 미래를 더 내다보는 그런 차원에서 수비 보강이 됐을 거라고 보여지고요. 후사노프는 2004년생인데요. 그보다 더 어린 2006년생 또 데려왔습니다. 비토르 헤이스 선수. 네, 이 헤이스 선수도 브라질 선수고요. 브라질 리그 파우메이라스에서 데려왔고 2,940만 파운드. 역시 돈 많이 썼습니다. 네, 이 선수는 사실은 제가 자국 리그 경기는 잘 보지 못하고 유튜브에 있는 하이라이트 클립 몇 개를 이렇게 봤어요. 그래서 한 8분짜리랑 그다음에 몇 개 이러고 봤습니다. 봤는데 글쎄 아직은 이제 근력이나 이런 피지컬적인 부분이 유럽 무대에서 공격진들하고 버티기에는 아직은 좀 부족한 부분이 저는 있다고 보여져요. 발밑은 좋더라고요. 기본기 좋고 발밑이 좋고 그다음에 기술도 있고 순발력도 있고 전진성도 있고 다 뭐 나름대로는 커버할 수 있는 그런 순발력도 있다는 얘기예요. 괜찮고 공격 시에 어떤 그런 아주 다이내믹한 득점 가담 본능도 가지고 있는 것 같고, 물론 이제 저는 잘 모르는 선수이기 때문에, 몰랐던 선수이기 때문에 그 CT 스카우터들이 진짜 현장에 가서 뭐 경기들 분석해갖고 제대로 잘 데려왔겠죠. CT가 분석 정말 잘해요. 잘 데려왔겠죠. 그런데 이제 당장 이 선수들을 주축으로 쓰기에는 이 선수가 센터백 또 성향을 보니까 오른쪽 수비도 이제 뛸 수 있을 것 같더라고요. 근데 당장 이 선수를 이제 중심에 놓고 뭐 쓴다거나 아니면은 많은 횟수의 어떤 출전을 보장하기에는 아직은 제가 볼 때는 조금 봐야 될 것 같은 느낌은 있었습니다. 근데 이제 아직 나이가 어리고 지금 2006년생이니까요. 그 나이 때 이제 브라질에서 그 나이 때 약간 호리호리한 느낌이었는데 와가지고요. 유럽 무대 와서 한 3년 안에 피지컬 좋아지는 그 브라질 센터백들이 꽤 많아요. 네, 꽤 많습니다. 여기 체계적으로 특히 유럽 무대가 이런 피지컬적인 관리를 또 체계적으로 피트니스 코치하에서 잘하기 때문에 너는 뭐가 부족해? 이거. 그래서 근육별로 어디를 보강해야 되고 이런 부분들이 상당히 발전이 많이 됐습니다. 과학적으로. 그래서 그 부분에 대한 쪽집게 과외를 잘 시켜주면서 성장을 시키면
이 비토르 헤이스 선수는 앞으로는 기대가 될 수 있다. 네. 그렇습니다. 왼발 샌백인가 헤이스? 오른발잡입니다. 네, 비토르 헤이스. 네. 그래서 수비는 그렇고, 근데 수비 쪽에서도 기본적으로 지금 보면은 역시 그 전체적인 스쿼드의 어떤 뎁스를 강화시켜야 되는 부분은 맞고요. 허리 라인도 그랬지만 허리 라인은 지금 니코 곤잘레스가 한번 들어오면서 그래도 많은 부분이 조금 개선이 될 여지가 있고요. 수비 라인이 뭐 그바르디올, 아케, 리코 루이스, 후뱅 디아스, 아칸지, 스톤스, 후사노프, 또 마테오스 누네스를 요새 오른쪽 수비로 쓰기 있기 때문에 마테오스 누네스 뭐 이렇게까지 하면 거기다 헤이스 부분적으로 이렇게까지 하면 9명. 네. 기본적으로 8, 9명 끌고 가야죠. 4명 포백을 기준으로 했을 때 거기에는 멀티 성향에 있는 선수들이 지금 꽤 많고요. 센터백, 측면 풀백 같이 소화할 수 있는. 그래서 지금 뎁스는 어린 선수들을 할 수 없이 돌려야 되는, 또 벤치 명단에 부상자들이 좀 많이 생기면 숫자가 부족해지는 이런 현상은 이제는 없어야 됩니다. 시티는. 그래서 지금 스쿼드 뎁스를 1군 스쿼드 뎁스가 23명이네 이렇게 보여져야 돼요. 이제는. 그렇게 해야 유럽 대항전도 같이, 또 중간에 컵 대회를 같이 로테이션의 폭을 정리하고 그다음에 쉬어줘야 될 때 선수들이 체력적인 어떤 부분을 관리를 해줘야 되고, 이제는 펩 감독의 시티도 그거를 절실하게 느꼈기 때문에 그 스쿼드 뎁스를 지금 강화시키는 차원의 영입 같이 이루어진 겁니다. 후사노프, 니코 곤잘레스, 비토르 헤이스 다 마찬가지고요. 그 다음에 가장 많은 이적료를 주고 데려왔던 오마르 마르무시. 네. 마르무시 선수는 이제 공격 강화를 위해서 데려왔었죠. 네. 뭐 팬들이 유럽 축구에 관심이 많은 팬들은 뭐 잘 아시는 선수입니다. 그래서 굳이 설명을 뭐 많이 안 해도 될 것 같긴 한데, 프랑크푸르트에서 특히 최근 시즌에 이제 득점이 많이 터지기 시작해서 25인데요. 이제 전성기로 가는 그런 전성기의 초입 단계를 지난 상황에서 지금 영입이 된 거죠. 지금 영입하면 되겠다. 네. 그래서 아마 시티에서 이 마르무시 데려온 것 같습니다. 네. 지난 시즌에 15골 넣고 올 시즌에 전반기에만 마르무시가 17골 넣었어요. 네. 15골. 17경기에서 15골 넣었어요. 경기당 거의 한 골에 육박하는 그런 득점 능력을 보여줬고요. 이 선수는 뭐 2선 윙포드처럼도 쓰면서 중앙지향적인 어떤 움직임 같이 병행을 시키고는 있는데 최전방 공격수 볼 수 있고, 그러니까 약간의 예전으로 치면 훌리안 알바레즈 있을 때 기용 방식처럼 활용이 될 수도 있고요. 네. 그리고 윙포드로 쓰면서 이 선수가 슈팅이 오른발 그 중거리 슈팅이나 이런 부분 좋잖아요. 프리킥도 잘 차고. 그렇기 때문에 이제 간헐적인 중거리 슈팅이나 약간 다른 패턴의 어떤 파괴력을 올려줄 수 있는 그러한 공격 지원, 그런 부분에서 이 선수를 활용할 것 같습니다. 네. 그리고 뭐 전방에 갔을 때는 또 공간을 활용에 대한 움직임을 잘 가져가는 선수이기 때문에 그 부분에서 혼란 선수 대신 뭐 중간에 혼란 선수의 어떤 전체적인 그 관리를 위해서 또 이 선수가 들어갈 수도 있고, 그렇게 간헐적으로 혼란도 지금 계속 모든 경기 대체가 없으니까 뛰다 보니까 예전에 그 스프린트 횟수도 많이 줄고요. 움직임 폭이 많이 좁아졌잖아요. 그리고 어떤 경기는 그냥 고립돼서 서 있고, 경기 막판 되면 걸어댕기고 좀 그러거든요. 그러니까 그런 부분 이제 관리를 좀 해줘야 되는 상황에서 네, 마르무시 선수가 들어왔습니다. 이것도 이제 공격 강화에서는 상당히 좋고, 결국 수비 라인, 허리 라인 얘기했지만 똑같아요. 공격 라인도 더블 스쿼드가 딱 돼야 돼요. 그래서 기존에 뭐 부상으로 지금 빠지거나 이런 선수들을 다 합쳐서 얘기를 하면 그릴리시 있고, 왼쪽이면 도쿠 선수 있고, 도쿠 뭐 좌우가 다 가능하죠. 사비우 역시 좌우가 다 가능하죠. 거기에 마르무시도 윙포로 뛸 수 있죠. 필포든 있죠.
거기다 뭐 오스카 법 이런 선수들 복귀하면은 뭐 이런 선수들까지 해서 6명? 그러면 필 포드는 약간 공미처럼 또 3미들의 공격실 강화할 때는 그런 요원으로 또 들어갈 수 있고 그런 부분들 고려하면 이렇게 더블 스쿼드가 돼야 되는 거예요. 2선. 최전방의 혼란을 마르무시로 또 대체하면서 이렇게 같이 포지션을 중복해서 설 수 있는 멀티적 성향을 고려했을 때 역시 공격진도 지금은 더블 스쿼드 정도를 구축할 수 있는 그런 상황이 돼야 된다. 제가 볼 때는 현재 여러 가지 문제점들이 많이 불거졌기 때문에 지금도 사실은 보강이 약간 한두 명은 더 좀 해야 되지 않을까 정도는 있어요. 저는 개인적으로. 시티가 예전에 그러한 엄청난 그 압도적 모습을 보여주기 위해선 그거는 이제 여름 이적 시장에 지금 계약 기간이 이제 올 시즌 올해 여름에 끝나는 선수들 베테랑 팀의 중심이었던 선수들 뭐 데브라이너, 균도안 이런 선수들 상황을 보면서 균도안 이런 선수들은 아마 나갈 가능성이 크지만 데브라이너는 또 모르잖아요. 재계약을 좀 해서 아직은 더 시티에서 수행을 할 수 있는 그런 게 있다. 이러면 이제 잡고 그런 계획들을 조금 고려하면서 추가적으로 이제 여름 이적 시장에 겨울에 돈을 많이 썼기 때문에 이번 겨울에 여름 이적 시장에 추가 보강 정도 하는 단계 그 정도로 시티는 얘기를 해야 될 것 같습니다. 강이른님 여름에 또 갈아엎는다고 함. 그래요? 여름에도 완전히 또 막 내보내고 또 새로? 그래요? 후뱅 디아스 이런 선수들 다 포르투갈에서 잘해가지고 온 선수들이에요. 그렇기 때문에 뭐 아까 그랬지만 포르투갈 리그 수준 떨어지지 않나요? 이렇게 얘기하는 건 전체적인 리그는 프리미어 리그보다는 떨어지겠죠. 근데 강팀들에서 다 오는 다 거의 다 세 팀 중에 한 팀에서 세 팀 중에서 오잖아요. 스포팅하고 벤피카, 포르투에서 오기 때문에 네. 큰 문제 없습니다. 홀란드는 계약을 연장해서 장기 계약 지금 박아놨기 때문에 홀란은 어쨌든 중심으로 끌고 가야죠. 네. 홀 겸손이라고 킹부님. 네. 아스날 선수들이 그거 갖고 계속 홀란 놀리던데. 네. 단무지님, 맨체스터에 유전 터져서 이번 연도 플렉스. 그래요? 아랍에미리트 쪽에? 양산 스터리지님, 양산 시스터리지님, 토트넘은 킨스키, 테일, 단소. 네. 킨스키, 테일, 단소. 스칼렛도 있잖아요, 스칼렛. 임대 복귀. 복귀해서 딱 바로 해줬잖아요. 댄 스칼렛. 그쵸? 어린 선수들이랑 같이. 예. 아자이. 네. 아자이 잘한다니까요. 빨리 넣지. 네. 난 처음에는 아자이랑 올루세시를 약간 헷갈렸었거든요. 근데 지금은 이제 확실하게 구분돼요. 이렇게. 걔네들 이렇게 벤치에 앉아있어. 제가 아자이 맞지? 막 이랬었는데, 네. 토트넘 같은 경우가 지난 경기 브랜포드 원정 2대0으로 이겼습니다. 네. 아주 효율적인 경기 운영을 했어요. 웬만해서 점유율을 상대에게 뒤지는 경우가 별로 없는데, 포스테코글루 감독이. 이날은 46% 점유율. 오히려 브랜포드보다 뒤졌고요. 전반과 후반이 극과 극이었죠. 전반에는 토마스 프랭크 감독이 브랜포드가
그 토트넘이 후반에 체력이 많이 떨어지고 역습을 했을 때 높은 수비 라인은 계속 유지하고 그래도 계속 밀어붙이잖아요. 그래서 아예 게임 플랜을 전반에는 평상시보다 라인을 많이 내려서 로우 블럭에서 수비를 했어요. 계속 브랜트포드가. 그래서 체력을 계속 세이브하면서 후반 가갖고 이제 상대를 완전히 밀어붙이려고 했는데 밀어붙였더니 토트넘이 내려앉아 버렸네. 네. 자연스럽게 내려앉은 부분도 있고 그렇다고 해서 그날 경기는 토트넘 수비 집중력들이 정말 높았던 경기예요. 뭐 제드 스펜스도 잘했고 포로도 그렇고 벤 데이비스랑 사실 아치 그레이가 불안하다고 생각을 했는데 이날은 그 4백이 너무 잘했어요. 네. 수비 집중력이 너무 좋고 내려서서 버티는 힘이 좋다 보니까 포스테코글루 감독이 라인을 그렇게 많이 그런 제스처를 많이 취하지 않고 그냥 이러고 쭉 흐름을 본 것 같아요. 그래서 그대로 먼저 골을 손흥민 선수의 그 코너킥 햇볕 때 또 영향도 있었지만 그 자책골 만들어내고 계속 1대0에서 수비적으로 버티는 흐름으로 후반을 끌고 갔기 때문에 후반에는 브랜트포드가 압도적으로 점유율이 높았습니다. 포스테코글루 감독 부임 이후에 그런 식의 운영 경기 내용이 저는 처음이었어요. 네. 내서서 수비만 했어요. 토트넘이. 그래서 후반 버티다가 막판에 결국 무실점으로 선수들 그러니까 내려서서 중심 잡고 버티니까 다 잘하는 수비수들이에요. 근데 라인을 많이 끌고 올라오면은 그건 불안해질 수밖에 없습니다. 밸런스들이. 그러다 보니까 좋은 어떻든 무실점 경기를 하게 됐고 막판에 이제 손흥민 선수 어시스트 하면서 교체 투입된 사르가 이제 골을 넣었어요. 추가골을. 그래서 2대0으로 이겼는데 XG 값이 그날 경기가 0.75. 1이 안 돼요. 1이 안 된 경기가 올 시즌에 사실상 뭐 아스날 원정 때 한 번 0.83이 있었는데요. 그거 빼고는 거의 없었어요. 네. XG 값이 거의 1이 넘잖아요. 득점은 많이 하잖아요. 토트넘이. 공격 수치는 매우 높습니다. XG 값이 다 그래요. 리버풀전도 다 1.25, 다 1이 넘어요. 이날 0.75니까 거의 최하 수치예요, 올 시즌에. 그런데 이긴 거예요. 2대0. 네. 상대는 XG가 2.29였어요. 네, 브랜트포드. 근데 버틴 거예요. 네. 수비적으로. 그렇기 때문에 이 경기 이겼는데 아마 그 경기 끝나고 포스테코글루 감독이 후반에 선수들한테 전체적인 컨셉, 오늘 경기만큼은 승점을 따야 된다. 왜 그러면 그 경기까지 뒤집어지고 역전패하고 이러면은 강등 위기까지 갈 수가 있기 때문에 어떻게든 승점을 짜내야 된다. 경기 스코어를 관리하는 승점을 관리하는 부분은 초점을 선수들에게 많이 강조했던 부분도 있었을 것 같고 또 선수들이 스스로 급하지 않고 1대0 상황인데도 손흥민 선수 중심으로 해서 이렇게 컨트롤하는 제스처들이 좀 있었어요. 네. 천천히 해. 야, 뒤로 빼갖고 돌려. 천천히 해. 상대 끌어들이고 천천히 해. 이게 이제 전체적으로는 토트넘이 그날 모처럼 무실점으로 먼저 선제골을 꼭 관리하는 그 운영의 성공 묘미를 봤고요. 강이른님, 부포전은 잠근 게 맞습니다. 네. 뭐 잠근 거 맞죠. 전략적으로 그러니까 그런 컨셉이 들어간 상황에서 자연스럽게 또 브랜트포드가 그냥 에너지로 밀었거든요. 후반은. 그 계획이었으니까. 미니까 또 같이 밀린 부분도 있어요. 그래서 공격 계획 거의 없이 후반에 결국은 운영이 됐었습니다. 그 상황에서 자, 올 시즌에는 이번 겨울 양민혁 선수는 다시 QPR로 임대를 보냈습니다. 조금 경험이 더 필요하다 이렇게 생각을 했는지 모르겠어요. 현지에서 아마 연습 훈련하고 이런 부분들을 많이 봤겠죠. 그러면서 양민혁 선수가 아직은 이제 볼을 다루는 게 조금 거칠긴 해요. 저는 양민혁 선수를 뭐 강원에 있을 때
전지훈련부터 쭉 지켜봤잖아요. 그래서 아직까지 아마 그런 부분도 조금 영향이 있었을 것 같아요. 그래서 아직 조금 세기가 좀 가다듬어야 될 부분이 있구나. 경험을 통해서 지금 1군에 갑자기 들어오는 부분은 이 선수에게도 어떻게 보면 부담이 될 수 있고 거기서 또 선수의 성장에 있어서 자신감 상실이 될 수도 있으니 QPR로 임대를 보내서 선수가 자신감을 좀 갖고 거기서 조금 더 기량 향상. 아직은 지금 기량이 어디까지 지금 성장할 줄 모르거든요. 양민혁은 나이를 고려할 땐. 그래서 그 부분을 지켜보는 것으로 아마 결정을 한 것 같습니다. 그래서 QPR로 임대를 보냈고요. 토트넘은 절대 빅클럽이 될 수 없다님. 판더벤 상태가 안 좋다고 하던데 리버풀전 결장하면 단소, 그레이, 벤디브로 버틸 수 있을지요. 네. 단소가 그날 데뷔전 칠 수 있겠죠. 네. 케빈 단소, 오스트리아 대표인 케빈 단소는 예전에는 이제 사우스햄튼에서도 잠깐 뛰었었기 때문에 그때는 근데 약간 좀 무리한 플레이 때 실책들이 나와서 제가 중계할 때도 그 약간 그런 부분 안정감이 필요하다는 얘기를 했던 기억이 나는 것 같은데요. 그리고 나서 그 전에 뭐 아우크스부르크에서 뛰고 우리 선수들이 있을 때 또 같이 뛰고 그래서 이 선수는 아마 뭐 팬들이 대부분 또 많이 알고 있을 것 같습니다. 그래서 랑스에서 지금 임대 후 이적 조건으로 영입이 됐는데 기본적으로는 아까도 얘기했지만 뭐 우독이 빠지고 부상으로 막 이러면서 왼발 센터백도 또 원했을 수도 있어요. 근데 왼쪽 수비 되고 센터백 되는 자원을. 근데 이제 마지막에 요즘 상황이 좋지가 않죠. 드라구신까지 부상으로 지금 당분간은 출장할 수가 없기 때문에 단소로 아마 방향을 바꿨을 수도 있습니다. 네, 단소 선수는 기본적으로는 피지컬 능력이 좋은데 상당히 그 높은 수비 라인에서 역시 피지컬로 끊고 또 전진 능력이 있고 기본적으로 그런 전진 공격 성향을 같이 가지고 있죠. 네, 이 선수가. 그렇기 때문에 제가 볼 때 포스테코글루 감독의 성향과는 어느 정도는 맞는 선수다. 그런 생각은 듭니다. 네. 그 기본기도 괜찮고 중거리 큰 전환 능력, 킥 능력도 나쁘지 않습니다. 네. 그리고 피지컬에 비해서 순발력이 일단 있어야 되잖아요. 높은 수비 라인에선. 근데 어느 정도의 그런 190 정도의 아주 체격 조건 또 체중도 좀 나가는에도 불구하고 순발력도 같이 갖추고 있기 때문에 힘과 순발력 전체적으로 또 발밑 전진성 이런 것들을 고려하면 포스테코글루 감독의 높은 수비 라인에서의 센터백 운영과도 잘 들어맞는 괜찮은 영입이 된 것 같습니다. 그리고 요즘에 이제 전체적으로 예전에 비해서는 성장을 또 많이 한 것 같고요. 네, 지금 나이가 전성기 나이에요. 26입니다. 네. 그래서 단소 영입은 괜찮다. 그래서 의외로 토트넘이 쏠쏠하게 지금 겨울 이적 시장을 보낸 것 같습니다. 마지막에 영입은 마티스텔까지 잡았어요. 네, 마티스텔. 바이에른 뮌헨에서 원래 마티스텔이 안 간다 그랬었잖아요. 토트넘. 근데 어떻게 잡았어요? 임대 조건을 달고 그리고 너가 마음에 들면 여기서 뛰어라. 이적 조건까지 아마 선수에게 맡긴 것 같습니다. 그래서 마티스텔은 뭐 선수들 팬들이 설명 필요 없이 워낙 잘 알고 있겠죠. 근데 이 선수를 이제 어떻게 쓸 거냐의 문제인데 이 선수는 제가 볼 때는 일단 자신감을 많이 불어넣어 주는 게 중요합니다. 경기 출장을 조금 정기적으로 시키면서 여전히 마티스텔이 아직은 19살이고요. 여기서 이제 점프하는 단계가 생길 수 있는 잠재성은 분명히 있습니다. 네. 최근에 뭐 조금 기복도 있고 좀 좋지 않은 상황, 어떤 경기 내용도 있었던 부분이 있고 그러니까 아마 그런 부분이 좀 우려가 될다 이렇게 생각할 수도 있겠지만 저는 기본적으로 가지고 있는 능력이 좀 좋기 때문에 게임의 어떤 운영 능력, 시야가 좀 넓어지고 거기서 좀 전술적인 어떤 그러한 지원 이런 부분을 할 수 있는 시기가 되면 좋아진다. 그러려면 게임을 많이 뛰어야 되고요. 또 선수에게 너 이 팀에서 되게 중요한 존재야. 이렇게 자신감을 불어넣어 줄 수 있는 게 중요한데 아마 토트넘에서
마티스텔에게는 그런 부분을 많이 강조하지 않았나. 그렇습니다. 그래서 아주 빠른 선수고요. 공을 달고 있을 때는 약간 그런 스피드를 활용하는 빠른 이런 치고 달리는 뭐 드리블도 간혹 하지만 그것보다는 약간 템포 수비를 달아놓고 거기서 이제 본인이 이렇게 노는 거 가지고 노는 거 좋아하더라고요. 그런 성향이잖아요. 이제 그러한 느낌처럼 이제 돌파를 하기 때문에 왼쪽 윙포드로도 뛸 수 있고 또 공격수로도 이 선수는 아마 또 본인이 공격수 하기 원할 거예요. 그래서 나는 스트라이커 하고 싶어요. 이런 선수들 많습니다. 그런 나이 때. 그런 상황에서 또 같이 중앙지향적이지만 스트라이커 같은 역할입니다. 이렇게 얘기하는 손흥민 선수랑 약간 비슷한 롤을 줄 수도 있어요. 중간 따라서. 손흥민 선수도 관리가 되는 거고 그렇게 되면. 그래서 손흥민을 살려주려면 제가 느끼기에는 손흥민 선수가 매 경기 다 나오는 거 한국 팬들은 물론 바라겠죠. 근데 오히려 중간중간에 에너지를 조금 손흥민 선수는 충전을 시켜줬다가 그 다음에 내보내는 게 오히려 공격 포인트 더 많을 수 있습니다. 네. 그래서 그런 부분까지도 같이 아마 결부된 영입이 될 것 같아요. 그래서 지금 좌우 윙포드들 나오는 선수들이 사실 확실한 그런 마무리에서의 그런 믿음을 주고 있지 못해요. 브레넌 존슨 나왔을 때 예전에도 그랬고, 네, 다 그렇습니다. 클루셉스키는 지금 너무 지쳤고, 그러니까 이선도 이제는 조금씩 그렇게 선수를 추가시켜서 좀 돌릴 수 있는 운영이 필요합니다. 거기에 이제 마이키 무어가 지금 자신감이 좀 많이 붙었기 때문에 마이키 무어를 이제는 또 같이 활용을 하면서 이선 라인도 이제 로테이션을 좀 부분적으로 시켜줄 수 있는 부분이 있어야 그래야 이제 집중력 있는 마무리가 또 생길 수가 있고요. 네. 그런 상황에서의 이 젊은 마티스텔의 영입은 좋다. 그렇게 생각을 하고요. 킨스키 선수는 뭐 먼저 데려왔죠. 비카리오가 이제 부상으로 계속 빠져 있었기 때문에 급하게 또 영입이 돼서 아직 젊은 선수고 킨스키 선수는 뭐 쏘쏘 네. 현재까지는 나쁘지 않은데 약간 불안한 부분이 있죠. 네, 빌드업 상황이나 이럴 때. 근데 생각보다는 침착해요. 나이치고는 침착하게라도 처리를 하려고 노력을 많이 하고 있습니다. 그래서 지금 네, 토트넘 절대 빅클럽이 될 수 없다님 또 감사하고 손흥민, 마티스텔 모두 왼쪽 윙포인데 같이 나오면 과연 포스텍이 전술로 동선 정리 가능할까요? 마티스텔이 공격수로 나올 수도 있고요. 그래서 두 명이서 스위칭을 할 수도 있고요. 부분적으로 손흥민의 로테이션이 될 때 왼쪽 윙포드로 나올 수도 있고요. 그건 이제 감독이 어떻게 플랜을 잡고 있는지는 저는 모릅니다. 근데 봐야겠습니다. 투톱을 할 것 같아요. 네. 뭐 그렇게 생각을 해볼 수도 있겠죠. 서로 스위칭해서 세컨 톱으로 하면 네. 그거는 전술적으로 아마 가장 선수의 장점을 극대화시킬 수 있는 운영 필요하고 그 다음에 선수의 장점을 극대화시키는 운영에는 그 선수가 어떤 포지션에서 어떤 역할을 수행해야 되는 부분도 있지만 그 선수가 어떠한 몸 상태로 뛰게 하느냐도 같이 들어가 있는 거예요. 그건 피지컬적인 관리죠. 그렇기 때문에 역시 스쿼드의 뎁스나 여러 가지 로테이션 차원에서 같이 중요할 것 같습니다. 그리고 포스테콜로 감독이 아마 지난 브랜포드 원정 때 운영을 보고 아마 느낀 거 저는 많을 거라고 봅니다. 그리고 제가 이제 포스테콜로 감독 경질 얘기 막 나오고 그럴 때 라이브 시간에도 말씀드렸지만 이 팀은 기본적으로 포스테콜로 감독을 12월 말인가 그때 얘기했었죠. 1월에 경질 안 시킬 거다 절대. 경질을 시키는 상황이 있거나 포스테콜로 감독이 변화가 되는 상황이 있다면 강등 위기가 됐을 때 그렇게 할 겁니다. 그리고 얘기를 했었어요. 네, 강등 위기가. 딱 그 시점이에요. 그래서 포스테콜로 감독도 워낙 이 고집이 세고 이런 스타일이기 때문에 이제 당장 피부로 이제 이게 딱 와 닿을 때 그때 뭔가 전체적인 게임 플랜을 바꾸는 그런 선택을 할 겁니다. 그런데 지금 상황이 아마 지난 브랜포드 원정을 치르고 나서 조금은 그런 부분에 있어서는 과거보다는 유연해질 가능성이 있어요. 관리를 해야 되는 어떤 경기 상황이 됐을 때. 그렇기 때문에 전체적으로는 이제 뭐 수비 쪽도 중요하지만 공격에서 교체를 통해서 후반에 운영을 시키는 뭐 이런 부분에 있어서도
포스테코글루 감독이 그 후반기 특히 막판에는 그나마 조금 개선이 되지 않을까 싶습니다. 지금 뭐 순위가 많이 쳐져 있지만 물론 맨유의 아모린 감독도 마찬가지지만 그렇습니다. 55분. 네. 뭐 다른 팀들은 리버풀 뭐 이런 팀들은 뭐 얘기할 게 없기 때문에 잘하잖아요. 네, 영입 안 해도. 네. 아스날 뭐 마찬가지입니다. 네. 리버풀은 뭐 있었나요? 리버풀 뭐 있었나? 소식을 들은 게 없는데 리버풀 뭐 있었나? 없었죠. 네. 리버풀은 그냥 이러고 가면 되는 거예요. 네. 리버풀은 오히려 이제 재계약 문제, 재계약 뭐 이런 거에 더 신경을 써야겠죠. 네. 선수들, 기존의 주축 선수들. 리버풀 영입이죠. 네. 지금 근데 그걸로 잘하고 있으니까 그 흐름으로 그냥 쭉 끌고 가려는 그런 이제 시즌인데, 아스날 이번에 어제 이기고 승점이 이제 한 경기 덜 치른 상황이긴 하지만 6점 차거든요. 근데 아직까지 모르겠어요. 어떻게 될지. 아직 거의 80% 이상은 이제 우승 확률로 지금 계속 보고 있긴 하지만 장담할 수는 없습니다. 리버풀. 네. 영입이 안 됐고 이게 왜 그러냐면 후반기 들어갔을 때 그래도 올 시즌은 네이션스컵이 없어서 살라나 이런 선수들이 그대로 그냥 들어갈 수 있지만 그럼에도 후반기 때 이제 이 전체적인 나이가 좀 있는 선수들의 폼을 좀 봐야 돼요. 그 부분. 현재까지는 전혀 뭐 문제가 없어 보이긴 하지만 모릅니다. 지금 특히 시티 뭐 이런 팀들 다 보강을 한 팀들이 있고 빌라 뭐 이런 팀들도 다 임대를 통해서 알토란 같이 또 보강을 했고 그랬기 때문에 방심할 수는 없습니다. 흐라벤베르가 들어눕지 않는 이상 무난할 것 같은데라고 TP012님이 뭐 흐라벤베르가 이제 완전히 중심이 됐죠. 아센시오가 빌라 갈 줄은 아스톤 빌라가 무섭습니다. 네, 후반기 때 어떻게든 챔피언스리그 티켓을 지금 따려고 또 투자가 된 것 같아요. 네. 노팅엄은 어떻게까지 갈지 모르겠고 지금 거의 레스터시티 예전에 1위 질주할 때 이거 가는데 지금 딱 노팅엄이 요 단계거든요. 거기서 여기까지 갈지는 모르겠어요. 네. 노팅엄 근데 너무 잘해요. 그렇죠? 실리 축구. 빠른 전환, 효율적인 공격 3인방 활용한 엄청난 축구. 네. 우드를 또 제대로 쓰고 있습니다. 어쨌든 하지만 역시 큰 이적 시장에 뭐 보강 변화는 없는 이런 팀들이 그 밑에서 지금 막 보강을 해서 이제 올라가려고 하는 팀과의 싸움이 되는 거예요. 지금 그런 상황에서의 후반기 네, 상당히 재밌을 것 같습니다. 네, 딱 1시간 이제 됐습니다. 네, 오늘 여기까지 하고 다음 시간에는 어떤 소식을 가지고 가져올지 모르겠습니다. 네. 여러분들 건강 조심하시고 감기 진짜 조심하세요. 나갈 때 꼭 마스크 쓰고 다니세요. 네, 제가 부탁하는 거예요. 나갈 때는 웬만하면 마스크 쓰고 가세요. 네, 왜냐? 이번 감기가요 아파요. 제가 겪어봐서 알아요. 웬만하면 걸리지 마세요. 네. 다음 시간에 뵙겠습니다. 안녕.